各位鄉親，大自家好，又係𠊎寇文老師又來了。你看𠊎企恁樣做麼个？𠊎今晡日愛跳搖屎朏咧。 無啊，無啊，𠊎今晡日愛鍛鍊腰部，還有肩膀。腰部這片，有無？這兩塊。啊，哦，這很多愛的把手啊，要把它消滅掉啊。好，恁樣愛共樣，最基本步開始來踏步，來原地，來踏步，and右腳。好了，慢慢打開。好，你來慢呢，慢呢。踏，踏。好了哦，慢慢的來哦。我加落來了哦，哎，肩膀右，左，右，左，你看手骨，手骨。伸下去，伸上來，肩膀，右，左，右，左，右，左。啊，腳底做得無？噔，噔，噔。肚屎愛撅起來，愛縮小腹。好，慢點就好，慢點，慢點。好啦，好啦。好，tempo，定定來哦，tempo，好。哎，當好，教我當強哦。好來，慢點就好，慢點，慢點。慢點。啊，換頭前哦，前，後，前，後，前，後。挺胸，縮肚，挺胸，縮肚。這片愛，吸氣，吐氣，吸氣，吐氣。來，換片。吸，吐，吸，吐，吸，吐。哎，來，右左。哎，慢呢，慢呢，慢呢，畫圈呢，往後畫圈。第二個tempo，好。哎，肩膀个轉運哦，有簡單無？慢呢，畫圈，畫圈。Tempo。當然，當然，慢呢，畫圈。哎，肚屎愛撅起來，腹部用力，縮肚。第二個。啊，這換正手片，胸部兩擺。來，換片。開合，開合，開合，換片。左片。哎，有簡單無？上來。左片。再四個。好，來，踏步右腳，踏步。哦，頭下係肩膀，有有感覺無？好，你愛往哪片？腰部。來，腳骨打開，點兩下，一片兩下，一、兩、三、四，一、兩、三、四。一下做踏步，打開，打開。兩下。好，來，一下踏步，踏步。兩下。兩下換屎朏。兩下，一、兩、三、四，一、兩、三、四。臀部往旁邊推出去，肚屎愛翹起來，收腹，挺胸，兩下，兩下。做得，慢个一下。欸，愛小可坐下來兜仔。做得無？遽个試看啊，一下，放，放，欸，當好。當靚哦。Good。慢个兩下，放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 。旁邊鬆兩下。一下。欸，肚屎愛用力，愛用肚屎个力量來控制左右擺動。來，踏步，踏步。點兩下。跳。一兩三，一兩三，一片跳兩下。來，手骨分𠊎。合起來，下來。左片，正手片。屎朏送出去。欸，像該拜天公恁樣，緊个哦，夾夾夾夾，跈擺，跈擺，跈擺。推，推，推。一擺做好，Go，呵。欸，當好，當好，當好。欸，腹部愛用力。欸，該个腰線，這下當流行个有無？人魚線就這條。兩擺。Double, double, double。呵，扭腰，出力點。Single。好，來，踏步，踏步。來，打開。肩頭開始，打開，右左，右左。In four, three, two，慢个，畫圈个。這个。慢个，畫圈。欸，當好。欸，像擺動恁樣仔。放下軟兜仔，來，屎朏兩擺，右，左。一擺，single。兩擺。欸，扭腰。腳个。欸，愛用腹部、腰部个力量。欸，然後扭腰這片兩條，人魚線正會走出來哦。肩頭。欸，肩頭愛鍛鍊一下，人講个虎背熊腰有無？就這片。慢呢，轉。這下軟兜仔。好了，腰部過來，兩擺，慢呢，double，double。欸，當好。腳个。哦，繼續，繼續，就做這。哦，鍛鍊，用力，用力。還有，這個像係拉丁舞恁樣仔，臀部个動作。欸，鍛鍊你个側腹部。來，兩擺。肚屎愛出力哦。毋好試著這擺全部企到這片都無動啊，恁樣仔。毋會流汗，看𠊎。哦，恁樣乜會流汗。腳个。好了，踏平，吸氣，吐氣，吸氣，吐氣。共樣，做忒，愛一定愛做伸展。過一擺。好，來，打開，吸氣，跍下來。手放到大腿，左手伸到頂背去，坐下來， 用你个側腹部拉長。哦，放鬆就會用肌肉拉長。好，䟘起來。吐氣，坐下來，左手下來，正手放到頂背。來，吸氣，吐氣，頭前下來，肚屎縮，下來時壓背，肚屎往上縮，壓背。吸氣，吐氣。哦，放下。 今晡日𠊎等腰部訓練，就恁樣仔，有沒有感覺？哦，跳到，哦，跳到恁樣有流汗無？跳𠊎等當腰瘦，你看腰瘦，你客家話麼个？腰瘦哦，毋係啦，腰瘦這片，𠊎腰瘦，有感覺無？ 好，當好，𠊎等今晡日就到這片，下次見，謝謝大家。